พันใฝ่ฮอย ฮักษาฮีตฮอยเก่าไว้ จ้วยกั๋นส่งเสริมเพิ่มเติมเซาะไซ้ บ่ว่าไก๋ใก้ล้านนา ของเมืองเฮานั้น จ้วยกั๋นฮักษา จ้วยพัฒนา ค้นคว้าเตื่อมแท่ง ค้นคว้าเตื่อมแท่ง เกี่ยวกับทางน้ำ ม่วนล้ำไหลหลง คือลอยกระทง ยืนยงบ่น้อย ประเวณียี่เป็ง ครื้นเครงอ่อนอ้อย แสงสีเลิศลอยยิ่งล้ำ คึกคักทั่วเมือง รุ่งเรืองท้องน้ำ กระทงหล่อจ้ำเรียงราย ผู้คนมากล้น ถนนหลากสาย จักเหลือจักบรรยาย มากมายม่วนเล่น มากมายม่วนเล่น ครับ วันนี้ดีอกดีใจ๋นะครับ ตี้ได้มาฮ่วมในงานประเวณียี่เป็งของเฮานะครับ วันนี้ก็มีเสียงจ๊อย เสียงซอ หื้อมันเข้ากับบรรยากาศของเฮาเนาะครับเนาะ เปิ้นว่า 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงวาง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วันกะตึงบ่เต้าวันนี้ครับ วันนี้ม่วนใจ๋เต้นรำนะครับ ครูทองคานครับ อยากจะหื้อน้องๆ นักเรียนนะครับ มาจ้วยกั๋นอนุรักษ์สืบสานประเวณีตี้ดีงามของเฮานะครับ วันนี้ก็มีเสียงจ๊อย เสียงซอมาหื้อฟังกั๋นนะครับ ผู้ถากผู้ท่องก็บ่มีนะครับ วันนี้ได้อาจ๋ารย์นงคานเปิ้นมานะครับ บ่าวกับสาว สาวเหลือน้อยเจ้า ลอน 10 นิ้วขอยกกำมือสาไหว้ครูไหว้บา นี่ก็เหียก่อน ก๋านงานเฮากะตึงเตรียมพร้อม 10 นิ้วจะขอย่อมือสา ขอไหว้ครูไหว้บาเหียก่อนนะครับเนาะ เจ้าเอ๋ย วันนี้ก็เป๋นวันดี เถิงประเวณียี่เป็งเก่าก่อน ก๋านงานเฮากะตึงเตรียมพร้อม เด็กทาละอ่อนกะสืบฮีตสานฮอย สิริกะเตรียมก๋านแต่เจ๊า เฮาบ่มีก๋านโศกหอย บ่ละยังฮีตบ่หลีดเหียยังฮอย มาสืบฮีตสานฮอยหื้อรุ่งเรืองกว่านี้ จ้วยกั๋นฮักษาประเพณีของเฮานะเจ้า แล้วจะจวนนงคานสาวจี้ ไปจี๋เน่อ บานแล้วเจ้า บานแล้ว ตี้นี้ม่วนกั๋นกะเหียเจ๊นลำ เฮากะมาจ้วยกั๋น ยามมีก๋านมีงานเฮามาจ้วยกั๋นนะ ม่วนงานบ่น้อย บ่มีเงินหมื่นเงินพัน มีก้าเสียงซอเสียงจ๊อย ม่วนกั๋นกะเหียบ่น้อย มีตึงกาดบัวครัวหอม มีตึงลูกส้มกับของหวาน ของกิ๋นพื้นเมืองกะหลายอย่างกะหลายอัน เฮาตึงมาจ้วยกั๋น กะม่วนงันจื้นสู้ ขอเจิญครูบาอาจ๋ารย์เหียก่อน นี่ละนอน นี่ละนำ ก็บ่ละบ่ดีขว้างดีสวะ สิ่งตี้ป้อแม่เฮาสอน ก็จะไปหลงไฟแสงสีนีออน เปิ้นว่าปังปอนจะต๋ายย้อนงูเห่าหอม ก็จะไปนับได้นับรอง เขาวิทย์ขึ้นยอง 2 เดือนก็ต้องป่อง นี่ละนอน นี่แหละนำ ตวง ปาเวณีแล้วก็ยังยี่เป็ง มีตึงซอตึงเพ็ง ม่วนงันสันเล่า นางนพมาศมาแต่งตั๋วแต่เจ๊า บางพ่องก็แต่งหน้า บางพ่องก็ทำผม